ปฏิบัติที่ไหนดีที่สุด ปฏิบัติที่ฮูดังเด้อ ปฏิบัติอยู่ฮูดังเฮานี่ รู้สติ สติรู้ลมเข้ารู้ลมออกเด้อ คำว่าสติเด้อ สติอยู่กับลมเข้าอยู่กับลมออก อาการปีติเกิด เมื่ออาการปีติเกิด ปัสสัทธิเกิดแล้ว สมาธิตั้งมั่นแล้ว บ่ได้คิดกับหยังอีกแล้ว เป็นอุเบกขาแล้ว เห็นบ่นี่ ง่ายๆ หนึ่งนี่ ย่างอยู่กับอุเบกขาได้ แล่นอยู่กับอุเบกขาได้ พวกไปปลูกผักก็ปลูกผักไปเฮ็ดไว้ได้ ได้ทั้งเบิด นั่งท่าใดก็ได้ กลางเว็นกลางคืนได้เบิด ยังว่าบ่จำกัดกาล บ่จำกัดเวลา ตั้งแต่คนหายใจก็ยังหายใจตลอดเวลา แม่นบ่ล่ะ แต่ว่ามันคาตรงว่าพวกเจ้าสิมีสติมาอยู่ในลมหายใจได้บ่เนี่ย จะไปคิดถึงสิ่งอื่นไหม แน่ จั่งซั้นแหละ โดยเฉพาะเวลานอน ถึงสิเข้าใจ คือมันได้ตั้งใจใส่แล้ว มันนอนมันบ่ไปเฮ็ดหยังแล้ว แต่ว่าขนาดนั้นก็ยังพอแฮงอยู่ดี ยังคุมโรงงานอยู่เด้ เนาะ ยายนวล ยังสิไปส่งน้ำอยู่เด้ล่ะ มันธรรมดาเด้ นั่นแหละจั่งว่าให้พวกเฮาฝึกให้มันชิน ทำให้บ่อย ทำให้มาก ทำให้ชิน บุคคลที่ทำให้บ่อย ทำให้มาก ทำให้ชินนี่ มีสิทธิ์บรรลุอรหันต์ได้ในปัจจุบันนะที่มีชีวิตอยู่ แม้นบ่ได้ในขณะที่มีชีวิตอยู่ก็ได้ตอนใจสิขาด แม้นบ่ได้ในตอนใจสิขาดก็ไปอนาคามี เป็นผู้บ่ตกต่ำเป็นธรรมดาเด้ อย่าเป็นหยัง มันเป็นตาเฮ็ดอยู่เด้บัดนี้ เฮ็ดได้ทุกท่าทุกแบบ แล้วก็สถานที่เฮ็ด เฮ็ดอยู่ไส เฮ็ดอยู่ฮูดัง นี่แหม สติรู้ลมเข้ารู้ลมออก